సుగుణ మోటార్ 1 హెచ్‌పిలో వచ్చే ఈ సౌండ్ ప్రాబ్లమ్ ఎవరైనా ఫేస్ చేసి ఉంటే, ఈ సౌండ్‌ని ఎలా ఆపాలి? ఈ సౌండ్ మన మోటార్ నుంచి రాకుండా ఏ విధంగా చూసుకోవాలో ఈ రోజు వీడియోలో మీకు ఎక్స్‌ప్లెయిన్ చేయబోతున్నాను. ఖచ్చితంగా అయితే మీకు ఉపయోగపడుతుంది. అదేం లేదండి, సెక్షన్ పైప్ అయితే ఏదైతే ఉందో, అంటే ఆ సెక్షన్ పైప్ ఉంది కదా, దానికి ఒక వాల్ అయితే అరేంజ్ చేయండి. ఆ వాల్ని కొద్దిగా డౌన్ చేసుకోండి. అంటే వాల్ మొత్తం ఓపెన్ లేకుండా కొద్దిగా క్లోజ్ చేయండి. క్లోజ్ చేసి ఏమవుతుందంటే, సెక్షన్లో ఉండే ఎయిర్ అంటే మన వాటర్ ప్రెజర్ అంటే స్పీడ్గా వచ్చేటప్పుడు ఈ సౌండ్ అయితే వస్తుంది. కాబట్టి ఎవరైనా సుగుణ మోటార్లు ఈ ప్రాబ్లం ఫేస్ చేసి ఉంటే వాళ్ళు మాత్రం ఖచ్చితంగా సెక్షన్ పైప్ దగ్గర వాల్ అరేంజ్ చేసుకొని ఆ వాల్ని కొద్దిగా తగ్గించుకోండి. ఇది ఖచ్చితంగా అందరికీ ఉపయోగపడుతుంది. మీట్ అగైన్.